సబ్వే సర్ఫర్స్ అయితే ఆడిపోతున్నాం. చూడండి గైస్ ఎట్లా ఆడుతున్నాను, చాలా ఫాస్ట్గా అయితే ఆడుతున్నాను. ఇప్పుడైతే కాయిన్స్ అన్నీ మనమైతే తీసుకుంటున్నాము. ఇదిగోండి అన్నీ ఇట్లా చూడండి, అన్నీ మంచిగా మారిపోయింది కదా. ఓకే గాయస్ చూడండి అసలు ఎట్లా ఆడుతున్నాను, ఎంత స్పీడ్ ఉందో చూడండి. నా పేరైతే హర్షిత్. ఓకే గాయస్ అసలు చూడండి ఎంత ఫాస్ట్ పడుతున్నా. అది కలెక్ట్ చేసింది. చూడండి ఎంత ఫాస్ట్గా ఆడుతున్నాను. జంప్ చేసేటప్పుడు అయితే కొంచెం నాకైతే డౌట్ వస్తుంది, ఏమన్నా చేంజ్ అయితే వస్తుంది. జంప్ మనమైతే తీసుకున్నాం, మనకి ఇంకా 9 ఉన్నాయి. ఎందుకంటే మనం ఇప్పుడు ఏమో ఇంకా నన్నైతే అయిపోయింది. అయితే సబ్స్క్రైబ్ చేసుకోండి. మళ్ళీ మీకోసం నేను చాలా ఫాస్ట్ అయితే ఆడాను. అప్పుడే చెప్పేసాను, అవుట్ అయిపోయాను. చూడండి ఎంత ఫాస్ట్ ఉందో, ఎంత ఫాస్ట్ ఉంది అసలు, ఎంత ఫాస్ట్. ఓ మై గాడ్ చాలా ఫాస్ట్ అయిపోయింది. ఇప్పుడు నేను ఓడిపోయేటట్టున్నాను గైస్. అబ్బా ఇంత ఫాస్ట్ గైస్. Okay guys, thank you for watching. See you next time. If you see this video, like and subscribe. You should like and subscribe. Okay, మనకైతే పిక్కి వచ్చారు. సో నేను గేమ్ ఎందుకు ఆడలేదు అనుకున్నా గైస్. సో నాకైతే ఎగ్జామ్స్ అయితే వచ్చేసాయి. సో నేనైతే ప్రిపేర్ అవుతున్నా. మీన్ వాళ్ళు మా తమ్ముడు అయితే గేమింగ్ వీడియోస్ అయితే చేస్తాడు. సో ప్లీజ్ అడ్జస్ట్ చేయండి. అండ్ థ్యాంక్ యూ గైస్ ఫర్ వాచింగ్.